హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జీజేపీ బిడ్ బ్యాంక్. సో మనం ప్రతిరోజు కూడా హిస్టరీ సాయంత్రం 5 గంటలకి మనం ఈ బిట్స్ అనేవి చూడడం జరుగుతుందండి మన జీజేపీ బిడ్ బ్యాంక్ ఛానల్లో. అలాగే జోగ్రఫీ వచ్చేసి ఉదయం 8 గంటలకి, అలాగే ఏపీ హిస్టరీ మధ్యాహ్నం 12 గంటలకి, రాత్రి 9 గంటలకి పాలిటీ బిట్స్ కూడా చూస్తున్నాం. సో తప్పకుండా మన ఛానల్ జీజేపీ బిడ్ బ్యాంక్కి సబ్స్క్రైబ్ చేసుకొని ఈ వీడియోస్ నచ్చితే తప్పకుండా లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. అలాగే జీజేపీ తెలుగు అనే మా ఆండ్రాయిడ్ యాప్ని మీరు ప్లేస్టోర్లో డౌన్లోడ్ చేసుకొని ఇందులో మనకి అరిథమెటిక్ క్లాసెస్ జాయిన్ అవ్వచ్చండి. మొత్తం 2700 ప్రశ్నలు అనేవి చెప్పడం జరుగుతుంది ఆర్ఎస్ అగర్వాల్ బుక్ నుంచి. సో ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఈ రోజే యాప్ డౌన్లోడ్ చేసుకొని క్లాసెస్ జాయిన్ అవ్వండి. సో ఈ రోజు బిట్స్లోకి మనం వెళ్ళిపోదాం. 551st క్వశ్చన్ అండి. The two principal monuments of Alauddin Khilji reign, the Alai Darwaza and Jama Masjid at Khana, were constructed at. అలావుద్దీన్ ఖిల్జీ పాలన యొక్క రెండు ప్రధాన స్మారక చిహ్నాలైన అలై దర్వాజా మరియు ఖానా వద్ద జమా మసీదు ఎక్కడ నిర్మించబడ్డాయి అని ప్రశ్న అడుగుతున్నాడు. మనందరికీ తెలుసు, మనకి అలై దర్వాజా ఎక్కడుంటుందండి, జమా మసీద్ ఎక్కడుంటుంది, ఢిల్లీలో ఉంటుంది. సో ఢిల్లీ అనేది ఆన్సర్. ఈ అలావుద్దీన్ ఖిల్జీ ఎవరు? ఢిల్లీ సల్తనేట్స్లో స్లేవ్ డైనాసిటీ, బానిస వంశం, తర్వాత ఖిల్జీ వంశము, తర్వాత తుగ్లక్ వంశము, తర్వాత సయ్యిద్ లోడి. ఈ ఖిల్జీ వంశం చెందిన రాజు అలావుద్దీన్ ఖిల్జీ. ఇతను ఢిల్లీలో ఈ రెండు నిర్మాణాలు కట్టించడం జరుగుతుంది, ఇది అలై దర్వాజా మరియు జమా మసీదు. నెక్స్ట్, హూ ఈస్ రిగార్డెడ్ యాజ్ సెకండ్ అలెగ్జాండర్? మనకి ఢిల్లీ సుల్తనేట్స్లో ఖిల్జీ వంశానికి చెందిన అలావుద్దీన్ ఖిల్జీ మొత్తం ప్రపంచాన్ని జయించాలి అలెగ్జాండర్ లాగా అని చెప్పి అతను భావిస్తాడు. అందుకని అతన్ని మనము సెకండ్ అలెగ్జాండర్గా అభివర్ణిస్తాము. సో అలావుద్దీన్ ఖిల్జీని మనము రెండవ అలెగ్జాండర్గా భావిస్తాము. ద మార్కెట్ రెగ్యులేషన్ సిస్టమ్ వాస్ ఇంట్రడ్యూస్డ్ బై. మార్కెట్ రెగ్యులేషన్ సిస్టమ్, మార్కెట్ రెగ్యులేషన్ వ్యవస్థ అంటే ఏంటంటే మనకి మార్కెట్లో వస్తువులు కొనుగోలు అమ్మకాలు జరుగుతాయి. అయితే వాటి యొక్క ధరల నియంత్రణ ప్లస్ వాటి యొక్క సప్లై డిమాండ్కి సరిపడే సరుకు మనకి లభించడం, ప్లస్ ఎవరు ఇల్లీగల్గా చట్టం వ్యతిరేకంగా వస్తువుల్ని హోర్డింగ్ అంటాం, అంటే కావాల్సుకొని వాటిని బయటికి వదలకుండా ఆర్టిఫిషియల్ డిమాండ్, కృత్రిమ డిమాండ్ను తయారు చేసి దాని ద్వారా ప్రైసెస్ని ఇంక్రీజ్ చేయడానికి ట్రై చేస్తుంటారు. అట్లాంటి వాటిపైన స్ట్రిక్ట్గా ఇతను రెగ్యులేషన్స్ చేయడానికి ట్రై చేశాడు. సో ఇవన్నీ అలావుద్దీన్ ఖిల్జీ యొక్క మార్కెట్ రెగ్యులేషన్ రిఫార్మ్స్ అంటాం. సో ఎవరు ఇంట్రడ్యూస్ చేశారు అంటే అలావుద్దీన్ ఖిల్జీ చేశాడనమాట మార్కెట్ రెగ్యులేషన్ వ్యవస్థను. నెక్స్ట్ ఇక్కడ ఎసర్షన్ రీజన్ క్వశ్చన్ అండి. ఎసర్షన్ ఏమంటున్నాడు? అలావుద్దీన్ ఖిల్జీ ఇంపోజ్డ్ ప్రైస్ కంట్రోల్ ఇన్ ఢిల్లీ. ఢిల్లీలో అలావుద్దీన్ ఖిల్జీ ధరల నియంత్రణను చేపట్టాడు అంటున్నాడు. వెరీ రైట్, ఇందాకే చూసాం కదా, అలావుద్దీన్ ఖిల్జీ ఏమో మార్కెట్ సంస్కరణలు చేశాడు. అలావుద్దీన్ ఖిల్జీ మార్కెట్ సంస్కరణ యొక్క ప్రధాన లక్ష్యం ధరల నియంత్రణ, కాబట్టి ఏ అనేది రైట్. ఆర్ ఏంటి? హీ వాంటెడ్ టు పే లోవర్ వేజెస్ టు ఆర్టిసన్స్ బిల్డింగ్ హిస్ ప్యాలెసెస్ ఇన్ ఢిల్లీ. ఢిల్లీలో అతని యొక్క భవనాలు నిర్మించే కార్మికులకు తక్కువ వేతనం ఇవ్వడం కోసం అతను ఇవ్వాలని కోరుకున్నాడు అంటున్నాడండి. ఢిల్లీలో తన భవనాలను నిర్మించే కార్మికులకు తక్కువ వేతనం ఇవ్వాలి అని తను కోరుకున్నాడు అనేది రైటే, ఏ కూడా రైటే. కానీ ఏ ఆర్కి లింక్ ఉందా అనేది ఇప్పుడు మనం చూద్దాం. ఏ రైటే, ఆర్ రైటే, కానీ ఈ ఏకి ఆర్ అనేది రీజనింగ్ కరెక్ట్ ఎక్స్ప్లెనేషన్ అనేది చూద్దాం. అలావుద్దీన్ ఖిల్జీ ధరల నియంత్రణ చేయడం కోసం మార్కెట్ని రెగ్యులేషన్ చేశాడు. అయితే కేవలం ఈ ఢిల్లీలో అలావుద్దీన్ ఖిల్జీ యొక్క భవనాలు నిర్మించే కార్మికులకు తక్కువ వేతనం ఇవ్వడం కోసమే మార్కెట్ సంస్కరణలు చేయలేదు. ఇన్ జనరల్గా సైన్యం కోసం చేశాడు, జనరల్ పబ్లిక్ కోసం చేశాడు, దాంట్లో కార్మికుల కోసం కూడా చేశాడు. అంతే తప్ప కేవలం ఆర్ అనేది కరెక్ట్ ఎక్స్ప్లెనేషన్ కాదు ఏకి. ఆర్ కరెక్ట్ ఎక్స్ప్లెనేషన్ ఏంటి? తన కార్మికులకు తక్కువ వేతనం ఇవ్వడం కోసము మార్కెట్ సంస్కరణలు చేశాడు అని వస్తుంది అర్థం, కానీ అది కరెక్ట్ కాదు కదా. కాబట్టి ఏ రైటే, ఆర్ రైటే, కానీ ఆర్ అనేది ఏకి సరైన వివరణ కాదు అనేది ఆన్సరు. ద కీర్తి స్తంభ టవర్ ఆఫ్ విక్టరీ అట్ చిట్టోర్ వాస్ బిల్ట్ బై.
మనకి చిట్టోర్ రాజ్యం ఉంటుందండి. చిట్టోర్ అనమాట ఇది. రాజ్పుట్స్ పరిపాలిస్తుంటారు. ఆ చిట్టోర్ వద్ద కీర్తి స్తంభము, టవర్ ఆఫ్ విక్టరీ ఎవరు నిర్మిస్తారు అంటున్నాడు. చిత్తూరు వద్ద, చిత్తూరు అంటే చిత్తోర్ అండి, ఇది రాజస్థాన్ దగ్గరలో ఉంటుంది. ఏపీ చిత్తూరు కాదు, చిట్టోర్. కీర్తి స్తంభ అంటే టవర్ ఆఫ్ విక్టరీని ఎవరు నిర్మించారు అని ఇక్కడ ప్రశ్న అడుగుతున్నాడు. నిర్మించింది రాణా కుంభ అండి. రాణా కుంభ చిట్టోర్ వద్ద కీర్తి స్తంభమును నిర్మించాడు. నెక్స్ట్, హూ వాస్ ద రూలర్ ఆఫ్ చిట్టోర్ వెన్ అలావుద్దీన్ ఖిల్జీ అటాక్డ్ అండ్ కాంకర్డ్ ఇట్ ఇన్ 1303 AD. మనకి రాణి పద్మిని అనే, పద్మావతి అనే సినిమా వచ్చింది కదండి, పద్మావతి అని రీసెంట్గా. సో దానికి స్టోరీ అనమాట ఇదే. అంటే చిట్టోర్ రాజ్యం అనమాట. అక్కడ ఆ సినిమాలో రాజు ఉంటారు కదా, ఆ రాజుది చిట్టోర్ రాజ్యం. సో చిట్టోర్ రాజు పరిపాలిస్తున్న రాజు ఉంటాడు. అలావుద్దీన్ ఖిల్జీ 1303 ADలో ఆ రాజ్యం పైన దండెత్తుతాడు, ఆ రాజ్యాన్ని ఆక్రమించుకుంటాడు. అయితే అప్పుడు ఆ చిట్టోర్ని పరిపాలిస్తున్న రాజు ఎవరు అని అడుగుతున్నాడు ఇక్కడ. ఇప్పుడు క్వశ్చన్, రాజా రతన్ సింగ్. ఆల్రెడీ మనము పద్మావత్ అనే సినిమాలో చూసాం కదండి. పద్మావత్ సినిమాలో మనకి ఎవరు ప్లే చేశారు ఈ రోల్ని అంటే షాహిద్ కపూర్ చేశాడు ఈ రాణా రతన్ సింగ్ రోల్ని. నెక్స్ట్ ఆపోజిట్గా అలావుద్దీన్ ఖిల్జీ రోల్ మనకి రణ్వీర్ సింగ్ ప్లే చేయడం జరిగింది. సో ఆ స్టోరీ అనమాట చిట్టోర్దంటే. కాబట్టి రాణా రతన్ సింగ్ను క్రీస్తు శకం 1313లో అలావుద్దీన్ ఖిల్జీ దాడి చేసి జయించాడు. అప్పుడు చిత్తూరు పాలకుడు ఎవరు అంటే రాణా రతన్ సింగ్. ఇట్ ఈస్ సెడ్ దట్ మొహమ్మద్ బిన్ బక్తియార్ ఖాల్జీ, వన్ ఆఫ్ ద కమాండర్స్ ఆఫ్ మొహమ్మద్ గోరీ, కాంకర్డ్ నాదియా, one of the capitals of Bengal, with only 18 horsemen. The king of Bengal, who then fled barefoot from his palace, was అంటున్నాడు. ఇక్కడ క్వశ్చన్ ఏమంటున్నాడు చూడండి. మొహమ్మద్ గోరీ కమాండర్స్లో ఒకరైన మొహమ్మద్ బిన్ బక్తియార్ ఖల్జీ 18 మంది గుర్రాలతో ఉన్న క్యావెలరీతో, హార్స్మెన్తో నాడియా అనగా బెంగాల్ రాజధానిలో ఒకటైన నాడియాను జయించాడని చెప్తారు. అప్పుడు తన రాజభవనం నుండి చెప్పులు లేకుండా పారిపోయిన బెంగాల్ రాజు ఎవరు అని ప్రశ్న అడుగుతున్నాడు. సో మనకి బెంగాల్లో సేనాస్ పరిపాలిస్తున్నవారండి. అప్పుడు సేనా వంశం పరిపాలిస్తున్నారు. ఆ సేన వంశంలో అప్పుడు రాజు పేరు లక్ష్మణ సేన అనమాట. లక్ష్మణ సేన. ఈ టైంలో మనకి ఏంటి అంటే ఈ మొహమ్మద్ గోరీ యొక్క సైన్యాధికారుల్లో ఒక అతను, ఈ మొహమ్మద్ బిన్ బక్తియార్ ఖాల్జీ అనే అతను కేవలం 18 మందితో కూడిన గుర్రాల పైన వచ్చి ఇక్కడ ఈ రాజ్యాన్ని ఓడిస్తాడు. దానితో ఇతను ఒక్కసారిగా కాలి నడకంటే చెప్పులేమి లేకుండా కూడా బేర్ ఫుట్ ఇతను తన రాజభవనం నుంచి పారిపోయాడు ప్రాణం కాపాడడం కోసం. సో ఎవరా రాజు అంటే లక్ష్మణ సేన. వాట్ డూ యూ కన్సిడర్ టు బి ద లీస్ట్ ఇంపార్టెంట్ కాజ్ ఫర్ అలావుద్దీన్స్ సౌత్ ఇండియన్ క్యాంపెయిన్స్? ఇక్కడ క్వశ్చన్స్ చూడండి ఎంత మంచి క్వశ్చన్స్ అడుగుతున్నాడు. వెరీ గుడ్ క్వశ్చన్స్ అన్నమాట ఇవన్నీ. సో అలావుద్దీన్ యొక్క దక్షిణ భారత ప్రచారాలకు అతి ముఖ్యమైన కారణం ఏమిటని మీరు భావిస్తారు? లీస్ట్ అండి, అతి ముఖ్యమైన కారణం కాదు, ఇక్కడ కరెక్ట్ చేసుకోండి. అతి ముఖ్యం కారణం కానిది ఏది, ముఖ్యం కారణం కానిది ఏది అనమాట. ఇక్కడ లీస్ట్ ఇంపార్టెంట్ కాజ్ ఏంటి అన్నట్టు అడుగుతున్నాడు. అంటే ఇక్కడ అలావుద్దీన్ ఖిల్జీ ఉన్నాడు. అలావుద్దీన్ ఖిల్జీ మన భారతదేశంలో దక్షిణ భారతదేశ దండయాత్ర నిర్వర్తిస్తాడు. అయితే దానికి గల కొన్ని కారణాలు ఉంటాయి ఎందుకు అతను దక్షిణ భారతదేశ దండయాత్ర చేస్తాడు అని. అయితే ఆ కారణాల్లో ఇక్కడ కింద 4 ఇచ్చిన వాటిలో ఏది లీస్ట్ ఇంపార్టెంట్ కాజ్ అంటే ఏది అసలు పెద్ద ఇంపార్టెంట్ కారణం కానిది ఏంటి అంటున్నాడు. ఫస్ట్ కనుక మనం చూసుకున్నట్లయితే పొలిటికల్ కండిషన్ ఆఫ్ సౌత్ ఇండియా అంటున్నాడు. ఇది వెరీ మచ్ రైట్ అండి. అప్పట్లో సౌత్ ఇండియాలో పొలిటికల్గా రాజకీయంగా అంత పవర్ఫుల్ కింగ్డమ్ ఏది లేకుండా ఉండింది. అందుకనే అలావుద్దీన్ ఖిల్జీ వాళ్ళల్లో ఐక్యత లేదు. మనము గనక సరిగ్గా చూసుకొని ప్లాన్ చేసుకొని దండయాత్ర చేస్తే ఒకరు ఈజీగా అక్కడ అపోజ్ చేసుకుంటున్నారు కాబట్టి పనిలో పని అందరినీ జయించవచ్చు అని చెప్పి భావిస్తాడు. కాబట్టి ఇది ఒక కారణమే. అలావుద్దీన్ ఖిల్జీ దక్షిణ భారతదేశ దండయాత్ర చేయడానికి ఇది ఒక కారణమే. ఇంపీరియలిజం, ఎస్, మన అలావుద్దీన్ ఖిల్జీకి అలెగ్జాండర్ వలె మొత్తం పెద్ద రాజ్యంని జయించాలి అనే కోరిక ఉంటుంది. అందుకారణం చేతనే చరిత్రకారులు అలావుద్దీన్ ఖిల్జీని రెండో అలెగ్జాండర్గా అభివర్ణిస్తారు. సో అలావుద్దీన్ ఖిల్జీ యొక్క ఇంపీరియలిజం
అంటే రాజ్యకాంక్ష అనేది కూడా ఒక ప్రధానమైన కారణం అనమాట అతను దక్షిణ భారతదేశం పైన దండయాత్ర చేయడానికి. నెక్స్ట్, భారతదేశం దక్షిణ భారతదేశం అంటే అప్పట్లో దేవాలయాలు కావచ్చు, ఇవన్నీ పెద్ద సంపదకి మారుపేరు అనమాట. మరి అలావుద్దీన్ ఖిల్జీకి సంపద కోసం కూడా దక్షిణ భారతదేశ దండయాత్ర చేశాడు అనేది ఓపెన్ ఫ్యాక్ట్ అనమాట అప్పట్లో. కాబట్టి ఇది ఇంపార్టెంట్ రీజనే. అయితే మతం పరంగా అలావుద్దీన్ ఖిల్జీ దక్షిణ భారతదేశ దండయాత్ర చేశాడు అంటే కాదంటారు చరిత్రకారులు. ఎందుకు అంటే అలావుద్దీన్ ఖిల్జీ ఎప్పుడు మత ఛాందసవాది కాదు, అతను ఎప్పుడు ఖలీఫా యొక్క ఇన్స్ట్రక్షన్స్ కూడా పాటించేవాడు కాదు. సో అలావుద్దీన్ ఖిల్జీ ఎప్పుడు మతం పరంగా ఎక్కువ ఇంపార్టెన్స్ కానీ స్ట్రెస్ కానీ చేయలేదు. అందుకనే మతం కోసమని తన దక్షిణ భారతదేశ దండయాత్ర చేశాడు అంటే కాదనేది మనము చెప్పుకోవచ్చు. అందుకని ఇక్కడ ఏది కాకపోవచ్చు ప్రధానమైన కారణం అన్నాడు కాబట్టి మతము కాకపోవచ్చు ప్రధానమైన కారణము అని మనము చెప్పాలి. సో ఆన్సర్ రిలీజియన్, మతము. ద ఫేమస్ కోహినూర్ డైమండ్ వాస్ ప్రొడ్యూస్డ్ ఫ్రమ్ వన్ ఆఫ్ ద మైన్స్ ఇన్, మనకి కోహినూర్ డైమండ్ ఉంది కదండి, కోహినూర్ వజ్రం. ఇది యాక్చువల్లీ ఒరిజినల్గా చూసుకుంటే అప్పట్లో దక్షిణ భారతదేశంలో గోల్కొండ రాజ్యం ఉంటుంది, ప్రెజెంట్ డే ఆంధ్రప్రదేశ్ అండి. ఇది గోల్కొండ రాజ్యం అనే ఒక రాజ్యం ఉండేది. ఆ గోల్కొండ రాజ్యంలో అంటే ప్రస్తుతం ఆంధ్రప్రదేశ్ అనుకోండి, అక్కడ గుంటూరు ప్రాంతం ఉంటుంది. ఆ ప్రాంతం కూడా గోల్కొండ రాజ్యం కిందే వస్తుంది. అక్కడ మనకి ఒక గనిలో మైన్లో కోహినూర్ వజ్రం లభించింది. సో ఇక్కడ ప్రశ్న ఏమడుగుతున్నాడు, ప్రసిద్ధిగాంచిన కోహినూర్ వజ్రం గనులలో ఏ గనులలో ఉత్పత్తి చేయబడింది, ఎక్కడ మనకి దొరికింది అంటున్నాడంటే గోల్కొండ రాజ్యంలోని గనులలో దొరికింది అనేది ఆన్సర్. 560th క్వశ్చన్, ద ఖాల్జీ సుల్తాన్స్ ఆఫ్ ఢిల్లీ వర్, ఢిల్లీ ఖల్జీ సుల్తాన్లు ఎవరు? మంగోల్సా, లేదా ఆఫ్ఘన్సా, లేదా తుర్కిష్లా, లేదా జాట్సా అని అడుగుతున్నాడు. ఈ ఢిల్లీ పరిపాలించిన సుల్తాన్లే ఢిల్లీ సుల్తాన్లు అంటాము. వాళ్ళు మొత్తం 5 వంశాల వారు: బానిస వంశము, ఖిల్జీ వంశము, తుగ్లక్ వంశము, సయ్యద్ వంశము, లోడీ వంశము. అందులో ఈ ఖిల్జీ లేకపోతే ఖాల్జీ ఏదన్నా కరెక్టే. ఈ వంశం వాళ్ళు ఎవరు అంటే తుర్కిష్లు, అంటే టర్కీ ప్రాంతం నుంచి వచ్చిన వాళ్ళు, కాబట్టి తుర్కులు, టర్క్స్ అన్నమాట. సో ఓకే గైస్, థ్యాంక్స్ ఫర్ వాచింగ్. సో మనం ఈరోజు ఒక 10 క్వశ్చన్స్ చూడడం జరిగింది. సో రేపు మరొక 10 క్వశ్చన్స్ చూద్దాం. సో తప్పకుండా ఈ వీడియోస్ నచ్చితే లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అందరికీ తప్పకుండా షేర్ చేయండి. సో థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ హ్యావ్ ఎ నైస్ డే. బాయ్.